বড় বইছো লখন, আমারে কিতা বললা পাইছো নি? আমার নাম না কইয়া পয়সা নিতায় গি? অত সুজা না, কটাই মিয়া। বহুত বড় ভাবনা আছে। ও সুলতান, এরে, কই গেলায়? ও মিসেস সরকাতুন্নেসা শাবানা, ও ভাইয়া। কিতা অইছে? মিটিং শেষ করি আইছো নি? কিওর মিটিং? মাঝখান থাকি উঠি আইছি। কেনে উঠি আইলায়? উঠি আইছি ও কারণে, পথ ছাড়া খালি চেয়ারো বওরানি কটাই মিয়া। তে বড় চেয়ারো বইলায় না কেনে? ধুর মূর্খ মানব, ইগুরে বুঝাইতা গেলে, আমারে প্রধান অতিথি দিছে না বালা কথা, বিশেষ অতিথি দিছে না বালা কথা, বিশেষ অতিথি তো আছিল। তুমারে অতিথি কেনে দিত? কেনে? কটাই মিয়া ই এলাকার বিশিষ্ট মুরব্বী। তাছাড়া আমার ফুয়ায় রাস্তা লাগি টেকা দিছে 5000 টেকা। ইগুন তো আমার ফুয়ায় দিছে আল্লার ওয়াস্তে, রাস্তার কামো লাগি। আল্লার ওয়াস্তে দিছে তো বালা কথা। আমার ফুয়ায় যেহেতু দিছে, চাইর পাঁচবার কিতা আমার নাম কইতো আছিল না নি মাইকো, হ্যাঁ? আমি নু বারতনি হুনলাম তুমার নাম কর, তুমি যে 5000 টেকা দিছো। দেখো চাইবা, দেখো চাইবা, দেখো চাইবা, শুনা, এই, একবার কইছে বে মূর্খ মানব, হকলে খেয়ালও করতো না। তিন চাইরবার কইলে না খেয়াল করলো, কটাই মিয়া কি জিনিস। তুমি নামর কাঙ্গাল, অত নামর দরকার নাই। রাস্তার কামো লাগি টেকা দিছো, সওয়াব অইবো। সওয়াব, সওয়াব এমনে অইবো। আপনার গাঁওর সওয়াব আলী ভাই এখনো বাঁচিয়া আছইন, আমার লগে বালা সম্পর্ক। কিতা মাতরায়? ইতা ঢঙ্গর মাত? কিতা আরবার মাততাম? টেকা 5000 দিছলাম, ফিরত লইয়া আইছি, আর 1 টেকাও দিতাম না। ইতা কিতা করলায় তুমি? টেকা লইয়া আইছো? ইয়া আল্লাহ, ইতা একটা কাম করলায়। বালা করছি। এরে হুনো, কটাই মিয়ার যখন নাম নাই, তে টেকা ফিরত, টেকা লইয়া আইছি, শেষ। যেছাতা করো তুমি, আমি ফুয়ারে ফোন দি কইরাম যে হালত লাগাইছো তুমি। কইয়া লাভ অইতো না, এরে, আমার ফুয়ারে কইও, সওয়াবর যদি এত দরকার অয় না নি, তে আপনার গাঁওর সওয়াব আলী ভাই আছইন, 500 কেজি লইয়া আইতা পারমু মাত্র 500 টেকায়। দূর, ইতা কিতা মাতরায় তুমি? তুমি কিতা মরতায় উঠতায় নায় নি? দোয়া করলে মরি যাইতাম, কাম অইতো নায়। আমার আল্লায় বুঝে না নি, নামিয়ালা কটাই যদি মরি যাইন, তে ই দেশ ঠান্ডা অইযিবো। দূর, তুমার লগে কে মাততো? আফসান করাও। হ্যাঁ? আমার লগে মাততে না, মাতিস না। এক কাম কর, সাবন খান দে, গোসল করিলাই, নমাজো যাইতাম। ও, না, কাপড় তো ঠিক আছে। গোসল করা লাগতো না। ওকে, ওকে, ঠিক আছে নি? ওই, হয়ে গেছে। ওই। এই, কই যাইতে? কামাই করাত। কোন জাগা? এরে, মসজিদো কামাই করাত যাইতাম। মসজিদো কামাই করাত যাইতে না, কুন্টা কুন্টি যাইতে কি? ও বাবা রে, অখানটাও তুমি বুঝলায় না। ও বা, কামাই করাত অইলো কেনে নি, মসজিদো নমাজ পড়াত যাইতাম। চাইছ তুই মসজিদো যাইবে, আমি নিষেধ দিলাম। এ, তুই মসজিদো গিয়া কুন্টা কুন্টি করতে নানি, মানুষ নামাজো লাগলে তোরে নিষেধ দিছি, খবরদার কইয়া দিবে, খালি মাইনষে বিচার দেয় আমার টান। তুই গিয়া খালি কুন্টা কুন্টি করতে, আর ও বাড়ি কিগু বাপের না কিগুর লগে? না বা বাবা, হুজুরে কইয়া দিছইন না নি, হুজুরে। কইছইন না নি, আগর কাতারো নমাজ পড়তাম, তো শয়তানি করতাম নায়। না, না, খবরদার কইয়া দিলাম, তুই যাইতে পারতে নায়। তুই আগর কাতারো না, যার হাতে অইতো না, তাই অইতো না। তুই গিয়া নানি আগর কাতারো করে দে, যা গিয়ে কুন্টা কুন্টি করা। ইয়ালা কুন্টা কুন্টি করতাম না, আমি নমাজো যাইমু। তুই যাইতে পারতে না। আমি যাইমু। যাইতে পারতে না। পারমু যাইতাম। এই, এই, খবরদার কই, আমিও যাইতাম না, তুই যাইতে পারতে না। ও মাইজি, মাইজি গো। কিতা বেটা? দেখো ইয়া, তোমার বেদিন জামাই আমারে নমাজো যাইবার দিরা না। এরে, তোমার কিতা সমস্যা? হে নমাজো যাইতো, তুমি তো পাঁচ ওয়াক্তর মাঝে এক ওয়াক্ত পড়ো না। তারে কিতা লাগি আটকাইয়া রাখরায়? হিনো গিয়া হতিনালা করতো, হিনো গিয়া হতিনালা করতো, তার দায়ও না করতো। আমি ঘুরে যাইবার দিস না, কানো কা মসজিদো মানুষ নমাজো লাগবো না, এ গুনগুনি করবো, হবায় দে এক দৌড়, হবায় দে এক দৌড়, বাদে বিচার আয় আমার কানো। এরে হুনো, হুরুতাইন যদি মসজিদো গিয়া, আল্লার ঘর মসজিদো গিয়া যদি আটাআটি করইন, তাও আল্লা খুশি অইন। ওই মাইজি, তুমি ইখান জানো না নি? না তোমার খালায় তাই হিকাইছেও না জীবনে, মা বাপে হিকাইছইন না তো এর লাগি। এই দেরি মাতিস না, সবটা উইকে আইছি, কি যে অইছে গিয়া, তাইন নাকি আমার মান সম্মান মারতা, মসজিদো গিয়া বেলেং বেলেং মারতা, মাল্লা খান তেলেং বেলেং ফুয়া অইছে, অত কফাচুত। এরে হুনো, যেরা হুরুতা লইয়া মাইর করে না নি, এরার আসলে জ্ঞান কম। তুই আর আমারে জ্ঞান আর বুঝদারি দেখানি লাগতো নায়, মন্তা যাইলে সবটাও বুঝইন, বিনা বুঝে দাড়ি উড়ি ফাকাইছইন না, কি মামলতি মাত মাতে, অখন ফুয়ারে যাইবার দিস না, নাইলে কুন বেঙ্গা লইয়া আইবো আমার গেছে, আমার লাগি কুন বেঙ্গা লইয়া আইবো, বুঝছস নি? মাইনষে খালি বিচার দেয় এখান না, আর খানি করে কুনুদিন নানি ঠিক করতাম পারছি না। উঙ্গা বেলেং বেলেং তেলেং তেলেং ফুয়া, অত বাদ অইছে রে বাবা, ছি, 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 ছি। হুনো, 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 মাইজি কিলা ফাড়ামি করে থাকা নি, এক সময় মারা। এরে বাবা, তুমি যাও নি মসজিদো, ইতো নমাজো উঠতো যাও না। এরে, তোমার মুখখানটা বন্ধ করো। তুই রে বাবা এক কাম কর, নমাজো যাইবে বালা কথা, তুই গিয়া আগর কাতারো যাইস রে পুত, খরর কাতারো যাইস না। আচ্ছা গো মাইজি, আমি আগর কাতারো বাবা নমাজো ফিতে যাইতাম না, শয়তানিও করতাম না, যাও। যা গিয়ে, যা, যাইও না, যাইও না। আচ্ছা, যা গি, যা। যা গি, আন্দেশর লাখান খালি ফুলে, খালি আন্দেশর লাখান ফুলে, ফুয়া, বুঝছস? ফুললেও তো বালা, অখন তুমি কিতা করতায়, নমাজো যাইবায় নি? ওই চেরকা ঘর কানে যা গিয়ে। মরলে যে তোমার কিলা মাটির তলে জাগা অইবো, আল্লায় জানে। এ, তুই আমার হিকাইস না, আমার জুয়াব আমি দিতাম, তুই আমার হিকাইস না, দেখতে নে ব্লাকু। একদিন দেখলা পাঞ্জাবি একটা দিয়া, লুঙ্গি এখান দিয়া, অখন নমাজো। আমার কাপড় ইতা দেওয়া আছে নি যেটা। এই, এ জলিনা, এ ভাই, তুই।